ข้าว เออ ขอข้าวจกให้เด้อ ข้อยมันยังว่ะ กิน นั่นแหละ แน่ จะว่าอยู่ไสต้อง อันนั้นข้อยเห็นข้อยสิบอกลาวบาดนี้ อยู่ไสก็อย่า คันก้นหนักแล้วแม่นบ่มีผู้อยากให้อยู่ คนนะ บ่ได้แล้ว เป็นคนหนัก บ่เฮ็ดหยัง ก้นหนักหยัง ใช้หยังก็บ่เฮ็ดหั้นนะ อันนี้เขาเอิ้นว่าก้นหนัก โดย โดย แม่นหยังก็บ่อยากเฮ็ด วานนี้นะข้อยยังคิดหนักอยู่ มาเห็นพากันนอนกลนพระธาตุอยู่แต่เจ้าสองคนนะ ก็ให้อภัยได้ เพิ่นบ่สำบายนะ ปอโต เบิ่ง เบิ่งสินั่งนี่ บ่บอสเล่นทานข้องข่อย แม่นบ่บอสเว้า คลิปนี้ก็ได้พี่น้องเอ้ย ข้อยถ่ายเนาะ เอาแล้วข้อยมีเรื่องข้องใจสิมาถามได้เดี๋ยวนี้ ข้องใจเรื่องใดนี่นี่ ท้าวจรัญไปไสเดี๋ยวนี้ จักกินข้าวแล้วแหละเพิ่นไป ฮะ กินข้าวแล้วแหละเพิ่นไป เจ้า ข้าวหน่อไม้ต้ม แม่ตู้ซอไม้แลงวานนี่ แล้วเพิ่นไป กินข้าวแล้วแหละเพิ่นไป เป็นหยังคือบ่อยู่เฮือน คือว่าบ่สำบายวาน นี่ บ่สำบายแล้ว หรือว่าเพิ่นบ่สำบายแล้วเพิ่นไปนอนมื้ออื่นก็บ่จักแล้ว ว่าบ่สำบายมา ดีแล้วบ่ คืนนี้นอนนี่บ่ นอนนี่ แล้วดีแล้วบ่ ว่าบ่สำบาย เออ ว่าไข้แล้วแหละ ดีแล้ว ถามว่าไข้แล้วบ่ ไข้แล้ว ไข้แล้ว กินข้าวแล้วก็บ่ได้ บ่ได้แล้วว่าเพิ่นสิไป จะไป ไป เอา แล้วล่ะ ไปแล้วบ่บอกเจ้า บ่จักทางไปเลยเดี๋ยวนี้ เจ้าได้บอกอยู่บ่ให้เก็บขยงขยะนี่ นี่เฮือนนี่ บ่ได้บอก เจ้าให้คิดเองบ่ เออ ให้คิดเอง รู้จักเองหั้นแหละ ให้ใหญ่เลยเนาะ สิเว้าหลายบัด ย่านหมู่บ่อยู่นำแน่ ย่านผิดแน่ เว้าอะไรก็ได้ แสดงว่ามีแนวผิดใจแล้วว่าจั่งไป ตื่นมาแล้วไปโลด จักแล้ว เห็นว่าผิดใจ เพิ่นอยากเข้ามากิน แล้วก็เว้าความจริง เห็ดหอนเด้ มันคือออกวุ่นๆอยู่ ไปหาอยู่บ่ บ่ได้ไป เจ้าก็บอกเอาแล้ว บอกอยู่ บอกอยู่ว่าให้ไปหาเห็ดหอนมากินเด้อ บอกไป ครับ บ่อยากเว้าปานใดแล้วเนาะ ฮู้อยู่ว่าเจ้าไปบ่ได้ ไปบ่ได้ มันก็ยาก เว้าหลาย ย่านหมู่มาอยู่นำกัน แล้วน้องลาวน่ะ ผู้ผัวยองๆ ผัวยิงวานนี่มาดูอยู่บ่ มาเฮือน บ่ มา บ่เห็น บ่เห็น เห็นแต่นั้นแหละ ฮะ เห็นแต่นั้นแหละ โอ้ ข้อยไปถามมัน ทางเฮือนป้าเฮือนลุงเพิ่นน่ะ ลาวหิวข้าวแล้วนั่นน่ะ ลาวไปหาขอข้าวปั้นกิน แล้วเอาให้อยู่บ่ ให้ ฮะ ว่า ให้ เออ ให้ กับมีแน่ ข้าวแน่ บอก อีหลานเอ้ย จกข้าวให้น้องหน่อยเด้อ ว่า จะเป็น น้องก็จกให้ข้าว บ่เป็นได๋ มาอยู่อาศัย มีบ่อนนอนก็ไปหามาสู่กันกินแหละเนาะ เออ นั่นแหละจั่งเป็น ตัวเองกินแน่ นี่ก็ เจ้ากินแน่แล้ว แล้วก็สิ คันว่าบ่อยากให้เจ้ากินนำก็ไปอยู่บ่อนอื่น ไปหาเฮ็ดก็ได้ ไปอยู่บ่อนอื่น คันว่าบ่อยากให้กินนำก็ไปโลดแหละเนาะ บ่ได้ข้องได้คา นั่นแหละ ข้อยจั่งบ่เว้าหยัง บ่เว้าแล้ว น้องมาก็ว่า มันมาขอข้าว เออ ขอข้าวจกให้เด้อ ข้อยมันยังว่ะ กิน นั่นแหละ แน่ จะว่าอยู่ไสต้อง อันนั้นข้อยเห็นข้อยสิบอกลาวบาดนี้ อยู่ไสก็อย่า คันก้นหนักแล้วแม่นบ่มีผู้อยากให้อยู่ คนนะ บ่ได้แล้ว เป็นคนหนัก บ่เฮ็ดหยัง ก้นหนักหยัง ใช้หยังก็บ่เฮ็ดหั้นนะ อันนี้เขาเอิ้นว่าก้นหนัก โดย โดย แม่นหยังก็บ่อยากเฮ็ด วานนี้น่ะข้อยยังคิดหนักอยู่ มาเห็นพากันนอนกลนพระธาตุอยู่แต่เจ้าสองคนนะ ก็ให้อภัยได้ เพิ่นบ่สำบายนะ เพิ่นว่าเพิ่นบ่สำบาย แล้วมานี่บ่เห็นอีกละ บ่เห็นอยู่ ไปจักไปทางใด มันก็บ่ได้แล้ว มานอนถ้ากินของบริจาคจากบ่าวจ้อย Channel ซื่อๆนี่ โดย บ่เป็นได้ มาให้เฮาเป็นหมู่กิน ก็ไปหาแหน่ แนวกินเป็นกบเป็นเขียด เห็ดหอนของเกิดธรรมชาติ โคมไฟก็มี ค่อยๆไปบ่ได้ คันอาศัยเจ้าเป็นคนพิการ ไปบ่ได้ เอ้ย อย่าเว้า คิดเอา บ่ เป็นมันเอง เจ้าต้องเว้าเด้อ ว่านะ บ่แม่นให้เว้าแฮงนะ ให้เว้าแบบนี้ เขาใหญ่แล้วเนาะ มีแต่ว่า หลานเอ้ย แนวใดมันจบมันงาม แนวใดมันสิอยู่รอดละเฮ็ดเอาเด้อ ก็เว้าไปว่านี่นะ คนเฮาคันบ่หน้าอีหลีก็สิคิดออกอยู่ดอก โดย เนาะ ว่า ตามเบิ่งหมู่บอก เราไปหลิ้นนี่นะ ย่านคนเว้า คนเว้าว่าใด ย่านเขาว่า โอ้ ไปอยู่นั่น ไปอยู่กินนำลาว ลาวก็เป็นเป้เป็นลอย ไปกินนำลาวได้ ร้านได้ก็เป็น ลางคนมันย่านเว้าแบบนั้นหั้นนะ ย่านบอกมัน บ่แล้ว มาอยู่นี่เห็นดี เห็นดีนำ เห็นดี เห็นดี ข้อยน่ะบ่เป็นหยัง ข้อยก็เห็นดี เพราะว่าหยัง คันนั้นสมมุติลาวบ่มาอยู่ เฮาก็สุดความคิดอยู่แล้ว เฮ็ดกินบ่ได้อยู่แล้ว โดย ดีแล้วลาวมาอยู่นำ เออ นั่นแหละ แต่ว่าบ่อยากเว้าหยัง เห็นเว้าแฮง แล้วลาวมาอยู่นำ แล้วเฮ็ดเลี้ยงตัวเองแล้ว บ่แม่นเฮ็ดเลี้ยงเจ้าน้อง เฮ็ดหยังหั้นเฮ็ดนี่ก็ได้ ตัวเองก็ได้กิน เจ้าก็ได้กิน มาเข้ามาน้ำ ลาวก็ได้บุญ ได้บุญแบบใด ได้บุญได้กินหั้นแหล้ว โดย ไปอยู่บ่อนอื่นบ่ได้กินเด้ นี่ข้อยไปสืบมาแล้ว เขาบ่ให้อยู่ซ้ำ ไปอยู่กับพ่อใหม่คู่มื้อนี่แฮงเต็ก เพิ่นบ่ให้กินข้าว เขาบ่ให้อยู่ อยู่นำ บ่ให้อยู่ซ้ำ ตู้ทานแม่นติ ดีแล้วมันได้มาอยู่นำเจ้า แล้วได้กินข้าว ได้มี ได้หยังจากผู้ใหญ่มาไว้กิน โดย อยากก็แกกินหมี่ วานนี้ก็แม่นกินหมี่ เมื่อวานนี้ก็ได้ ต้มกินพร้อม ต้มกินพร้อม มันบ่ได้กินหมี่ นั่นละ กิน กิน คนเสียมันเสียหญ้ายางก็ไป ไปรับจ้างทำงานเนาะ เออ พอได้มา หรือว่าสิไปทำ ไปรับจ้างบ่จักมัน บ่ได้บอก คันบอกก็ย้านบ่ให้ไปบ่ หรือไงบ่จัก ก็เลยบ่ได้บอก คนนี่ข้อยสิเว้าให้ฟังเด้อ ถ้าไปอยู่ไสย้านแต่เสียเหื่อเสียแฮง แม่นไปอยู่ไสก็บ่รอดล่ะ คันคิดได้จังซั่นน่ะ แม่นแหละ เฮ็ดหยังก็ย้านแต่เบิดแฮง แล้วแหละ มันสิบ่ได้กินพู้นแหล้ว เจ้าสิว่าบ่ซะ และชีวิตตัวเองก็เลี้ยงบ่กุ้ม แม่นแหละ ได้ ถ้าเป็นแบบนั้นน่ะ แม่นแหละ แต่เจ้าหั้นนี่เจ้าบ่ได้ค้านบ่ บ่ได้ บ่ได้ค้านใด ฮะ บ่ได้ค้านใด ปานใดเจ้าสิหันนี่ ว่านั่นแหละ หากันย่างตอกๆ แตกๆ คันอันมีทุนนี่ เจ้าสั่งยามาขายได้บ่นี่ ได้ ฮะ แล้วเวลาลงวัดลงวาล่ะ คนหลายล่ะประกาศไปนำว่า ยาไผเป็นไข้เป็นหนาวก็ไปซื้อกินได้ บ่ เขาบ่ได้ประกาศ เขาฮู้จักเอง เขาฮู้จักเองในไส เขาฮู้จักเอง แล้วก็สิว่าฮู้จักเองนี่ ผู้หนึ่งมาแล้วก็สองคนมา เขาก็บอกกัน มานี่ขายได้เท่าไหร่เงินนะ นั่นน่ะ นี่บ่เงินขายยานะ เออ นี่บ่ เออ ยาหยังล่ะ ขาย ยาไพลาคอน ไพลาคอน แก้ดีไข้ เออ ดีไข้ ดีน้อยไข้ เอาได้ 50 พัน เออ 50 พัน ไปเอาคลิปนะ ยังถ่ายบ่แล้ว เอาคลิปมาวัด โอ้ ไปก่อน บ่าวโอริกับบ่าวจ้อย Channel พี่น้องเอ้ย โต ข้อยละว่าสิมาบอกบ่าวลันให้เฮ็ดเวียกเฮ็ดงานได้บัดนี้น่ะ ก็บ่อยู่ซ้ำเนาะ บ่อยู่ มาปัดนี่ก็ เอ้ยตอมเพิ่นขึ้นมาเยี่ยมเบิ่งเนาะ โอ้ คือหกแท้ล่ะ ปัด โอ้ เอ้ยตอมผู้ที่เจ้าไปอันขอขมาลาวนั่นบ่ ลาวมาบ่ มา นั่นเด้ ลาวก็บ่ได้เคยลืมน้อง มาเยี่ยมเบิ่ง ลาวอยู่บ่ได้กินบ่ได้ล่ะ มาเยี่ยมเบิ่ง โอ้ หกแท้ล่ะ ลาวมาฮอดมาหยังไง เออ บัดนี้แหม ลาวว่า อันนี้อายุมันยาวกินแล้วปลาบัดนี้ เจ้าก็บอกจานลันนั่นแหละ ผู้อยู่นำเจ้าอนามัยเด้อ แนวใดมันสะอาดตัวเองก็เฮ็ด วางตัวเองอยู่ ลาวว่า ก็เว้าอันนั้นล่ะ บอก เฮ็ดอะเยอะอะยะเน่าเหม็นอยู่ โอ้ย ข้อยก็ยังสิบ่เข้ามาใกล้ นี่ เฮ็ดได้วานนี่น่ะ บ่าวจ้อยซื้อปลามาโลหนึ่ง พากันกินนั่น บ่พอครึ่งมื้อ ทำเรื่อง เนาะ แน่ใจบ่ว่ากินสองคนนะ เออ ด้วยยาให้ชาวบ้าน อ๋อ สองคน มื้อนั้นสองโตโลดได้ ฮะ มื้อชีวิตกินสองโต คนสองโลด มื้อที่สองก็คนละโตอีก คนละโตอีก ปิ้ง มื้อที่สองคาบเท่านั้น เออ สองคาบ กิน เหลื่อม เหลื่อม หิวแฮงเนาะ กินแล้ว ตอนนี้ล่ะพี่น้องเอ้ย ไผอยากซื้อปลาดุกให้ท่านหมออีกก็ได้ ต้องติดต่อบ่าวจ้อยเนาะ โดย กินแล้ว Channel กินนี่ บ่บ่าวจ้อย โดย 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 หรือว่าติดต่อบ่าวบอสก็ได้พี่น้องเอ้ย ซื้อ ติดต่อไผก็ได้ ปลาดุกพันธุ์ให้ท่านหมอ ปิ้ง เนาะ ต้ม ต้มสิส้มๆ เออ โย่ เมื่อกี้ต้มทุกโตสองโตโลดว่ะ เหลื่อม ปิ้งอีกก็เหลื่อมอีกกับแจ่ว กินแล้ว แซ่บปานโท เออ กิน กิน กินแล้วเดี๋ยวนี้ ไผปลูกผักนะ นี่นะ ผักบัวนะ เออ นั่น ไอ้ตอมมันมา เพิ่นว่า ว่าสิปลูกให้ โอ้ ปลูกใช้เสียม บ่มีเสียม มาเช้านี่บ่ มาเช้านี่ ลาวยังจะขุด เอาผ้าเหียดนี่ด้นๆ ได้เสียมมาแล้วขุดด้นๆ แล้วแกะออกว่านี่ แกะออก ยา โอ้ เจ้าปลูกผักตามเคียมหัวนี่ซ้ำสิกินนี่ เนาะ หมากฮุ่งหมากฮอยมันก็กว้าง ปลูกหมากฮุ่งนี่หว่านได้แล้ว หมากฮุ่งหว่านมันออกเบี้ยแล้วสิปลูก หว่านแล้ว เจ้าต้องบอกสอนเอาเด้อ จันลันเด้อ โดย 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 เห็นว่าก็ได้เนาะ มัน บอกอยู่ดอก กันเพิ่นสิ ฟัง ข้อยสิเว้าแบบนี้มันบ่ถูกต้องได๋ มาอยู่นำกัน อาศัยกินนำกัน อยากเอามาแล่นมากิน กินแล้วละแล่นไป อยากละแล่นมากิน กินแล้วละแล่นไป บ่เฮ็ดหยังนี่มันก็บ่ถูกปานใด ตัวเองยังหันยังแฮงเนาะ แม่นแล้ว ตัวเองอยากอาศัยอยู่นำหมู่ต้องเฮ็ด แม่นล่ะ ว่าอยู่ไสก็ได้เฮ็ด ต้องเฮ็ด ได้ ต้องอยู่ ต้องฟังความ เรื่องเพิ่นฮ้ายข้อยไปแล้วให้บอกเด้อ มาก็ให้บอก เดี๋ยวเพิ่นฮ้ายเด้ บ่จักไปให้บอก ไปให้ไปไส ไปหั่นไปนี่ บ่บอก บ่เว้าเลย ฮ้าย เว้าส่ำนั้นก็ฮ้ายบ่ หรือว่าไปกิน มา ว่าฮ้ายบัดเช้านี้ไปกินข้าวแล้ว กินข้าวกับหน่อไม้ต้มในตู้ซอมาให้ บ่ายเอาไป บอกแล้วมันก็บ่ทัน ไผสินึ่งข้าวเช้านี้ บ่ได้นึ่งนะ กินข้าวเย็นนะ อ้าว ข้าวข้ามคืนข้ามมื้อได้จังกินได้ ได้ เจ้าบ่ได้บอกให้นึ่งบ่เลยนะ บอก คือบ่นึ่ง บอก บอกข้าวหลายอยู่ สิมาอีก ผมสิกิน ก็อุ่นเอาเด้อว่า อุ่นบ่ มันบ่อุ่น อย่า กินข้าวบ่แซ่บ ไผสิกินเนาะ กินได้อยู่ ได้อยู่ มัน แม่นอยู่ดอก ได้อยู่ มัน มันกินได้อยู่ มันหาบ่แซ่บ มันหมดอย่าง วันนี้ข้าวหลาย บัดนี้เอาอีก วันนี้เป็นข้าวเย็น บาดนี้สิบุกไปเต็ก บาดนี้เลย บ่นะ บ่ให้มาอุ่นข้าวเย็นนั่นนะ อุ่นเอา อุ่นเอา อุ่นเอาได้ท่านหมอเอ้ย บ่พออุ่น มันบ่หลาย แสดงว่าเจ้านั่นบ่ให้นึ่งเองใช่นะ ต้องเว้านี่เนาะ คันเว้าแบบนี้เนาะ เป็นนึ่ง บัดสิมาหลาย บัดเป็นข้าวเย็น บาดนี้คือสิอุ่นนี่ว่ามันบ่หลายปานใดแล้ว อยากกินอันนี้ วานนี้นะ มีไผก็มาขอข้าวนะ จังหวะนะ ฮะ ตู้แพงพัน แม่ตู้แพงพัน เอาเห็ด เอาเห็ดเผิ่งมาขอ ตู้แพงพัน ลาวย่างได้หรือบ่เดี๋ยวนี้ ลาวลุกได้ไปเป็นแล้ว ผัวลาวได้ ผัวลาวเป็นผู้มา แต่แม่ตู้แพงพันลาวยังบ่ได้ซะนะ ยังบ่ได้ ผัวลาว มานี่ หมกหน่อไม้แน่ มาแลกเปลี่ยนนำท่านหมอ ท่านหมอบ่ได้ให้บ่ บ่ มี ไปหมู่แล้วก็บ่มีแล้ว ให้ไปบ่ได้ แล้วแม่ตู้ซอเด้ ลาวกินข้าวนะ ใช่แม่ตู้ซอ จักลาว ฮะ บ่จัก บ่จัก เอาลาวออกมาดูได้ล่ะ ลาวอยากได้ข้าวบ่ ลาวก็ได้ เอาแล้วสิแม่นแล้ว บ่กล้าเว้า เรื่องยาแล้ว ลาวอยาก บอกก็อย่าดอก บางคนยังหนุ่มหากินได้อยู่ส่ำนั้น เจ้าบ่หนุ่มบ่เจ้านี่ บ่หนุ่ม หนุ่มบ่หนุ่มกว่าเฮา บ่เจ้าว่าสิซื้อข้าวให้ลุงหมอซื้อหรือบ่ บ่ได้ซื้อแล้ว เปลี่ยนแล้ว ฮะ ซื้อเตียงแล้วก็อย่าแล้ว ซื้อเตียงก็มอบเงินให้ลาวแล้วก็หมดแล้วเงินนั่นแหละ เงินซื้อข้าว อ้าว ข้าวลุงหมอสอบเดียวบ่เฮิงก็เบิดแล้วเนาะ ให้ลาวกินหมดก่อน หลายคนก็กินนำ ให้ลาวกินหมดก่อน ค่อยว่าอีกทีหนึ่งอันนั้นน่ะ ให้ลาวกินเบิดจังสิซื้อบ่ หรือพังเบิ่งบ่ได้มี พังเบิ่งบ่ได้มีงบได้ พังเบิ่ง ให้ลาวกินหมดก่อน ลาวไปหาบ่ได้ได๋สิ ไปบ่ได้ ก็ไปมาหาก็บ่ได้ ยอม ไปมาขอก็ยอม ยอมเลย ต้องกินให้หมดก่อน ค่อยว่ากัน ย่างได้ไปเป็นนะ โดย แล้วเจ้าได้ให้อยู่บ่ข้าวนะ บ่ แล้วเจ้าเว้าว่าได้บ่ ขอนำแล้วบ่มี ขอแต่น้อยเดียวบ่เจ้าว่า บ่ได้เว้า ว่าน้อยเดียวก็บ่มียา บ่มียา ให้หมู่แล้ว เฮาไปไสบ่ได้ บัดเฮาบ่มี ไผสิให้บาดนี้ แล้วคิดไปว่านั่นแหละ มีแต่ว่ามีข้าวเย็นข้าวหยังตามวัด แล้วเอาขึ้นมาอุ่นกินนำ โดย ประหยัดข้าวไปในตู้วะ โดย แม่น เพราะว่าเมื่อวันศีลนี่เพิ่นเอิ้นนี่แหละ เอิ้น คำบ่เอามาอุ่นกิน เพิ่นบัดสิเอาไปให้หมูให้หมาอยู่แล้ว เออ แม่นแหละ ข้าวเย็นส่วนนั้น เฮาต้องเอามากิน มากิน เพื่อประหยัดข้าว เอาตัวนี้ไปนำนะ อุ่นกินนำ เด้อ แซ่บบ่ คือข้อยเว้าละ เพิ่นบอกสอนเนาะ อาจารย์ลันนะ แม่น อยู่ไสก็ต้องได้เฮ็ดเวียก อยู่ไสก็ต้องเฮ็ดต้องหาแล้ว เว้าง่ายๆ ซะ คนนี่คันบ่ตายแล้วแม่นได้เฮ็ดเวียกไปอยู่ไสก็ได้ เนาะ คันบ่เฮ็ดเวียกแล้วแม่นบ่ได้กิน อยู่ไสก็เขาก็บ่ให้อยู่นำแล้ว คือข้อย เขาบ่ให้อยู่นำได้จังมานั่น มามื้อนี้ก็ตีรถแตกซ้ำหั้นนะฮะ เบิ่งข้อยสิไปพาพี่น้องไปเบิ่งว่าสิมาอันเวียกจักหน่อย ตีรถก็แตก นี่แหละ เจ้าต้องเบิ่งเด้อท่านหมอเอ้ย โดย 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 เพราะว่าต้องบอกต้องสอน ถ้าท่านหมอบ่บอกบ่สอนก็คือเก่าแล้ว คือมันมาสิบอกมัน คือมันมา ไปไสไปแบบว่านั้นถืก แบบว่าได้อ้ายมาถ่ายคลิปเด้ซั่น นั่นแหละบอก เพิ่นก็อยากให้ ไป คันว่าเจ้าไปเฮ็ดเวียก ก็บ่เป็นหยัง บอกเนาะ ไปแบบนี้ เออ ว่า เออ เฮาไปเฮ็ดเวียกก่อนเด้อ เฮาไปหาเงินหาคำก็ว่า ไป ไปบ่บอกบ่หยังนี่ก็สิบ่อยากฮับปานใดแหละ ท่านหมออยู่นำกันว่าไป บ่จักไปไสไปยา เออ แล้วบ่อยากบอกก็บ่อยากฮับได้มาขออยู่ ถือเป็นโทษเป็นหนี้ เจ้าเป็นโทษเป็นหนี้เด้ เจ้ารับเขาเข้ามา นี่ ไปแล้วไป อยากมาแล้วมา อันหนึ่ง อันสองมา มันคือเครื่องของเฮในเฮือนนี่ นั่นแหละ แล้วคือหลายอันอยู่ นั่นแหละจังบ่อยากเว้าอยากว่า แล้วก็บ่อยากฮับ ได้เป็นเหตุนี้ นั่นแหละ เฮาก็ แมลงสิบอก เฮาต้องพูดคุยกัน แมลงสิ เพราะว่าท่านหมอเป็นคนที่ว่ารับปากเพิ่น แม่นแหละ หั้นนะ เฮาก็อยากถามเรื่องนี้หลายเทื่ออยู่ จักหน่อยเฮาสิมาถามอีกทีหนึ่ง โอเค คลิปนี้ก็สิบ่มีหยังหลายท่านหมอ สิขอจบคลิปลงเพียงเท่านี้ สวัสดีและสบายดีท่านหมอ สบายดี